މި ގާނޫނުއަސާސީ ދިވެހިރާއްޖޭގެ ރައްޔިތުން ދިފާ ވަނީ ރައީސް ޔާމީން ކޮން މަސައްކަތެއް ކޮށްދެއްވައިގެންތޯ؟ ހަމަ ތެދެއް މި ދަންނަވަނީ، އެންމެ ކަމެއް ވެސް ނުކުރައްވާ. އެންމެ މަސައްކަތްޕުޅެއް ވެސް ނުކުރައްވާ. ތި ރައްޔިތުން އެތައް އަނިޔާ ލިބިގެން، އެތައް ދުވަހަކު އެތައް ފަހަރަކު ޖަލަށް ގޮސްގެން ހޯދި މި މިނިވަންކަމާ މި ހައްގުތައް ކަށަވަރުކޮށް ހިނދު، އެމަނިކުފާނު ވެރިކަމުގަ ހުންނަވައިގެން މިކަންކަން ނެތިކޮށްލުމަށް އެ މަސައްކަތް ކުރައްވަނީ. އަޅުގަނޑުމެން ޔަގީންކޮށް މި އަރުވަނީ އެ މަސައްކަތުގަ އެމަނިކުފާނާ ދެކޮޅަށް އަޅުގަނޑުމެން އަބަދު އިހްތިޖާޖު ކުރާނަމޭ. އެމްޑީޕީ މި މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންދާނީ ދިވެހިރާއްޖޭގެ މުޅި ރައްޔިތުންނާ ލާމެހި ގުޅިގެން. އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުންވޭ، މިއަދު އެމްޑީޕީ މި އިސްނަގައިގެން މި ކުރައްވާ މަސައްކަތުގަ ދިވެހިރާއްޖޭގަ އުފެދިފައިވާ އެހެނިހެން ސިޔާސީ ޕާޓީތަކުން ވެސް އެދަނީ އިޖާބަ ދެމުން. މިވަގުތު އަޅުގަނޑުމެންނާއެކު ބައިވެރިވެވަޑައިގެން ތިއްބެވި ޖުމްހޫރީ ޕާޓީގެ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު މަރުހަބާ ކިޔަން. އަދި ހަމަ އެއާއެކީގަ އެހެނިހެން ޕާޓީތަކުންނާ މަދަނީ ޖަމިއްޔާތަކުން، މަދަނީ އެކިއެކި ފަރާތްތަކުން އެބޭފުޅުން އެ ބައިވެރިވެދެއްވާ މިންވަރަށް އަޅުގަނޑުމެން ހަމަ ފަށްފަށުން ޝުކުރު ދަންނަވާ، މަރުހަބާ ދަންނަވާ. އާދެ، އަޅުގަނޑުމެންނަށް މި ހުއްޓި ތިބެވޭ ހަތަރު އަނގޮޅި އަޅުގަނޑުމެން ވަށައިގެން ބަލާލާއިރުގަ ފެންނަނީ އަޅުގަނޑުމެންގެ ވެރިކަމުގަ، ރައީސް ނަޝީދުގެ އޯގާތެރި ވެރިކަމުގަ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ހޯދަދިނުމަށް ކުރައްވާފަ ހުންނެވި މަސައްކަތް. އަޅުގަނޑުމެން ދެރަވޭ މި ވާހަކަ މި ފެށުނީ، އަޅުގަނޑު ކުރިމަތިން މިހިރި ފެންނަނީ ހަމަ ސިމެންތި ޖަހާލާފަ މީހުންނަށް ވަދެވޭ ވަރުގަ މަސައްކަތް ކޮށްފަ ހުރި އިމާރާތްތައް. ކީއްވެގެންތޯ ނުނިމި ލަސްވަނީ؟ އެންމެ އިމާރާތެއް ނިމުނީ. އެންމެ އިމާރާތެއް. އަދިވެސް މީހުންނަށް ރަނގަޅަށް ވަނީ ނުވަދެވިފަ. ވަށައިގެން މިހިރި ފެންނަ އިމާރާތްތައް ނިންމާ ރައްޔިތުންނަށް ދެއްވާ ބައްލަވާ. އަޅުގަނޑުމެން މި އިހްތިޖާޖު ކުރަން މި ޖެހެނީ މި މަސައްކަތްތައް ހުއްޓުވާފަ، ވަކިވަކި ފަރުދުންނާ އަދި ޖުމުލަ ގޮތެއްގަ މުޅި ދިވެހި ރާއްޖޭގެ ރައްޔިތުންނަށް ލިބިފައިވާ ހައްގުތައް އެބޭފުޅުންގެ ކިބައިން އަތުލައިގަނެ ފޭރިގަތުމަށް ރައީސް ޔާމީން މަސައްކަތް ކުރައްވާތީވެ. އިހަކަށްދުވަހު އަޅުގަނޑުމެންނަށް އިވިގެން ދިޔައީ އެމަނިކުފާނުގެ އެންމެ އަރިހުގަ ހުންނެވި، އެމަނިކުފާނުގެ ދިފާއީ ވަޒީރު ނިކުމެވަޑައިގެން ވިދާޅުވީ، ދިވެހި އެއްވެސް ރައްޔިތަކަށް ސަލާމަތާ ރައްކާތެރިކަމެއް ނެތޭ. ކޮން ވާހަކައެއްތޯ މި ވިދާޅުވަނީ؟ ދިވެހި އެއްވެސް ރައްޔިތަކަށް ސަލާމަތާ ރައްކާތެރިކަމާއެކީ އަނބިދަރިން ގޮވައިގެން ގޭގަ ތިބުމުގެ އެ ހަމަ ގައިމުވެސް ފުރުސަތެއް އޮތްކަމަކަށް އެމަނިކުފާނަކަށް ގަބޫލެއް ނުކުރެވޭ. މިހިސާބަށް ގައުމުގެ ކަންކަން ދިޔައީމާ، އަޅުގަނޑުމެން މަޑުމަޑުން ތިބޭނެ ކަމަށް ރައީސް ޔާމީނަށް ހީފުޅުލައްވަނީތޯ؟ ނުވާނެހެންނެއް. ނުވާނެހެންނެއް. މިއަށްވުރެ މާ އަނިޔާވެރި، މާ ހުދުމުހުތާރުކަން ބޮޑު، މާ އަނދިރިވެރި ދުވަސްތަކެއްގަ އަޅުގަނޑުމެން މި ގާނޫނުއަސާސީ ވުޖޫދަށް ގެންނަން މަސައްކަތް ކުރީ. އަޅުގަނޑުމެންގެ ތެރެއިން މިތާ މި ތިއްބެވި އެންމެ ރައްޔިތަކު ވެސް އަނިޔާ ތަހައްމަލް ނުކުރެއް ނޫން ތިއްބެވީކީއެއް. އެންމެ ބޭފުޅަކު ވެސް ތިއްބެވީކީއެއް. މި ކުރާ މަސައްކަތަކީ ފަސޭހަ މަސައްކަތެއް ކަމަށް ގަބޫލުކޮށްގެންނެއް ވެސް ނޫން. ރައީސް ޔާމީނަށް އެއްގޮތަކަށް ވެސް ހީފުޅުވެގެން ނުވާނެ ރައްޔިތުންގެ މަޖިލީހުގެ ބޮޑު މެޖޯރިޓީއެއް އެމަނިކުފާނަށް އޮތީތީވެ، ހިތު ހުރިހާ ގޮތަކަށް ކަންކަން ކުރެއްވޭނެ ކަމަކަށް. ނުވާނެ. ނުވާނެ. އެމަނިކުފާނުގެ މެޖޯރިޓީ އޮތް ރައްޔިތުންގެ މަޖިލީހުގެ އެމަނިކުފާނުގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ މެމްބަރުންގެ ތެރޭގަ ވެސް އެކަންކަމާ އިދިކޮޅު ހަދާ މެމްބަރުން އެބަ ތިއްބެވި. ވަރަށް އަވަހަށް ރައީސް ޔާމީނަށް ފެނިވަޑައިގަންނަވާނެ އެއީ ކޮންކޮން ބޭފުޅުން ކަން ވެސް. އަޅުގަނޑު ޔަގީން ކަށަވަރުކޮށް މި ދެނީ މި މަސައްކަތުގަ އިރާދަކުރެއްވިއްޔާ ރައްޔިތުންނަށް އަޅުގަނޑުމެން ކާމިޔާބު ކޮށްދޭނަމޭ. ރައްޔިތުންނަށް އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގެ ކާމިޔާބު ދައްކަދޭނަމޭ. މި ގާނޫނުއަސާސީގެ އެންމެ އަކުރަކާ ވެސް، އެންމެ ފިއްޔަކާ ވެސް ސިޔާސީ ޕާޓީތަކުގެ ވެރިންގެ މެދުގަ ވެވޭ މަޝްވަރާއަކުން މެނުވީ އަތްދިޔަކަ ނުދޭނަމޭ. އަޅުގަނޑުމެންގެ ލީޑަރ ރައީސް ނަޝީދު ވިދާޅުވެދެއްވައިފި އިއްޔެވެސް، ރައީސް ޔާމީނަށް ހަރުމަފުޅު ކޮށްދެއްވައިފި، މަނިކުފާނުއޭ ކަންކަން ކުރައްވާށޭ، މަޝްވަރާގެ ރިވެތި އުސޫލު ބޭނުން ކުރައްވާށޭ. ހިތަކަށް މުޅި ގައުމު ނިމިފަ އޮތްކަމަށް ހީކޮށްގެން، ރައްޔިތުންގެ މައްޗަށް ސަވާރުވެގެން، ރައްޔިތުންގެ ބޮލަށް ކަރަށް ފަޔަށް އަރައިގެން ތާއަބަދު އުޅެވިދާނެ ކަމަށް ހީފުޅު ނުކުރައްވާށޭ. މަރުހުއްދަތައް ހަދާފަ، މުދާރުތައް އެދީފަ. ކޮބާހޭ ޤައުމުގަ؟ އަނިޔާވެރި ސަރުކާރު އިސްތިއުފާ. އާދެ، އަޅުގަނޑުމެންނަށް އަބަދުވެސް ކޮންމެ ދުވަހަކު ފެނިގެން މިދަނީ މިރާއްޖޭގެ ރައްޔިތުންނަށާ މިރާއްޖޭގެ އަދުލު އިންސާފަށް ގޮންޖަހާ އަނިޔާވެރިކަން އިސްކުރަމުން ދާތަން. ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީ އޮވެމެ ނެތް އެއްޗަކަށް ހަދަމުން ދާތަން. މީ އަޅުގަނޑުމެން އެމްޑީޕީން އެއްގޮތަކަށް ވެސް ޔާމީން އަބްދުލް ގައްޔޫމްގެ ސަރުކާރަކަށް ދޫދޭނެ ކަމެއް ނޫންކަން އަޅުގަނޑުމެން މިއަދު ވެސް ސާބިތުކޮށްދޭނަން. އަޅުގަނޑުމެން އެމްޑީޕީގެ ފަރާތުން މަރުހަބާ ދަންނަވަން. އެމްޑީޕީ މިކުރާ މަސައްކަތުގަ ބައިވެރިވަޑައިގަތުމަށްޓަކާ އިދިކޮޅު ސިޔާސީ ޕާޓީތަކުންނާ އަމިއްލަ ޖަމިއްޔާތަކުން ބައިވެރިވަޑައިގަތުމުން އެގެންދަވާ ގެންދެވުމަށްޓަކާ އައްސަރިބަހާ ސާބަސް ތިބޭފުޅުންނަށް ވެސް ދަންނަވަން. އަޅުގަނޑުމެންނަށް ކޮންމެ ދުވަހަކު ފެނިގެން މިދަނީ މި ގާނޫނު އަސާސީ ފުނޑާލަމުން ދާތަން. ސުޕްރީމް ކޯޓުގެ ދެ ފަނޑިޔާރަކު، އުއްތަމަ ފަނޑިޔާރާ އަދި ފަނޑިޔާރު މުއުތަސިމް ގާނޫނު އަސާސީއާ ހިލާފަށް ވަގަށް ނަގާ ގާނޫނު އަސާސީގެ ބުނާ މާއްދާ ވެސް ވަނީ ޔާމީން އަބްދުލް ގައްޔޫމް ވަގަށް ނަންގަވާފަ. އޯޑިޓާ ޖެނެރަލް މި ސަރުކާރުގެ ބޮޑު ވަޒީރެއްގެ އޯޑިޓު ވަގު ކަންތައްތައް ކުރެއްވި ކަމުގެ އޯޑިޓް ރިޕޯޓެއް ނެރުއްވީމާ، އެ އޯޑިޓާ ޖެނެރަލް ވަނީ ޔާމީން އަބްދުލް ގައްޔޫމް ވަގަށް ނަންގަވާފަ. އޯޑިޓާ ޖެނެރަލްގެ ގާނޫނާ، ގާނޫނު އަސާސީގެ ބުނާ އެ މާއްދާ ވަނީ ވަގަށް ނަންގަވާފަ. ޔާމީން އަބްދުލް ގައްޔޫމް ވަނީ އިލެކްޝަންސް ކޮމިޝަންގެ ދެ މެމްބަރުން ވަގަށް ނަންގަވާފަ. އެ ގާނޫނު އަސާސީގެ ބުނާ އެ ދެ މާއްދާ ވެސް ވަގަށް ނަންގަވާފަ. ޔާމީން އަބްދުލް ގައްޔޫމް ވަނީ ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ މެމްބަރުން ވަގަށް ނެގުމަށްޓަކާ މަސައްކަތްޕުޅު ފައްޓަވާފަ. ޔާމީން އަބްދުލް ގައްޔޫމް ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ގާނޫނު އަސާސީގެ ދެވަނަ ބާބުގަ ކަށަވަރުކޮށްދީފައިވާ އަސާސީ ހައްގުތައް ހަނުހުރުމުގެ ހައްގާ، ގާނޫނު ވަކީލަކު ބޭނުންކުރުމުގެ ހައްގު ވެސް ވަނީ އެންމެ ފަހުން ފާސްކުރި ގާނޫނު އަސާސީ ހިލާފު ގާނޫނަކުން ވަގަށް ނަންގަވާފަ. މިކަންކަން ހުއްޓުވުމަށްޓަކާ އަޅުގަނޑުމެން އެމްޑީޕީން ތާއަބަދަށް ދެމިތިބޭނަން. އަޅުގަނޑުމެން ފަހަތަކަށް ނުޖެހޭނެ. ހަނދުމަފުޅު ކުރައްވާތި، އަޅުގަނޑުމެން އެމްޑީޕީ ފަހަތަކަށް ނުޖެހޭނެ. ދިވެހިރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ ކަމަކީ، މި އެމްޑީޕީ މި ގާނޫނު އަސާސީ ފުނޑާލުމުން، ގާނޫނު އަސާސީގެ ބާރު ކަނޑުވާލުމުން ޔާމީން އަބްދުލް ގައްޔޫމު އެ ވަޑައިގަންނަވާ ވަޑައިގަތުން އެ ސްކޭލުގަ ވަޑައި ނުގެންނެވިގެން އެ އުޅުއްވަނީ ވެސް މި އެމްޑީޕީ މި ފިކުރު މި ގޮތުގަ އޮންނާތީ. އެހެން ވީމާ، އަޅުގަނޑުމެންގެ މި ފިކުރާއެކުގަ ދިވެހި ރާއްޖެ ތެދުވެ، އަޅުގަނޑުމެންގެ މި މަސައްކަތް އިރާދަކުރެއްވިޔާ ނިންމާ، މި އަނިޔާވެރި މި ގާނޫނު އަސާސީއާ ޚިލާފު މި ލާދީނީ ސަރުކާރު، މި ހުދުމުހުތާރު ދެފުށްކެހެރި މި ހަރާންކޯރު ސަރުކާރު ކިބައިން ދިވެހިރާއްޖޭގެ ރައްޔިތުން ސަލާމަތްކަން ހޯދަންވީ. އަޅުގަނޑު މި މަސައްކަތާއި ކުރިއަށް ދާނަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ. މިއަދުގެ ސަރުކާރުން މި މަސައްކަތް ކުރަނީ އަޅުގަނޑުމެންނަށް ލިބިފަވާ މިނިވަންކަން ހަނިކުރަން. އަޅުގަނޑުމެންނަށް މިހާރު އެނގޭނެ ދިވެހިރާއްޖޭގަ ދައުލަތުގެ މުވައްޒަފުންނަށް އަންގަމުން މި ދަނީ އެ މީހުންނަށް ވާހަކަ ނުދައްކަން، ޚިޔާލު ފާޅު ނުކުރަން، ސަރުކާރާ ދޭތެރޭގަ އަނގަ ނުބުނަން، އެ މީހުން ތިބި ގޮތަށް ތިބެން. އަޅުގަނޑު ހިތަށްއަރާ މިހާރު މިތާ މަދަނީ އަބްދުﷲ ހުރިނަމަ ރަނގަޅޭ. މަދަނީ އަބްދުﷲ އެނގޭ އަޅުގަނޑުމެން އެމްޑީޕީ ވެރިކަމުގަ ސަރުކާރުގެ މުވައްޒަފުންނަށް ވާހަކަ ދެއްކުމުގެ މިނިވަންކަން އޮތް މިންވަރު. ކޮބާ އަބްދުﷲ؟ އަވަހަށް ވަޑައިގަންނަވާ މިތާ އަންގަވާ ދެއްވާ ދިވެހި ރައްޔިތުންނަށް އޭރު އަޅުގަނޑުމެންނަށް ވާހަކަ ދެއްކުމުގެ މިނިވަންކަން ލިބިފަ އޮތްވަރު. މިއަދު އެ ދަނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ވާހަކަ ދެއްކުމުގެ މިނިވަންކަން ހަނިކުރަމުން، އެ ދަނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް އެއްވުމުގެ މިނިވަންކަން ހަނިކުރަމުން، އެ ދަނީ ދިވެހިރާއްޖޭގަ އޮތް އަޅުގަނޑުމެންގެ ރައްޔިތުން އެތައް ބުރަ މަސައްކަތަކުން ހޯދި ގާނޫނު އަސާސީ ކޮށާ ކުދި ކުދި ކުރުމަށްޓަކާ މަސައްކަތް ކުރަމުން. ހަމަ ލާހިކެއް ނޫން ޔާމީނަށް މިކަން ކުރެވޭކަށެއް. އަޅުގަނޑުމެންނެއް ދިވެހި ރައްޔިތުންނަށް އެ ފުރުސަތެއް ނުދޭނެ. އަޅުގަނޑުމެން މި ދަންނަވަނީ މި ބުނަނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަކީ ވަރަށް ކެރޭ ބައެއް. ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަކީ މީގެ އެތަކެއް އަހަރު ކުރީގަ ދިވެހިރާއްޖޭގަ ތިބި ބައެއް ނޫން ޔާމީނު. އެއަށްވުރެ މާ ހަރުދަނާ ބައެއް، އެއަށްވުރެ މާ ކެރޭ ބައެއް، އެއަށްވުރެ މާ ކުރިއަރާފަތި ބައެއް. މިއަދު ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ގުނބޯ ހައްދާގެން އެހެނެއް ނުގެންގުޅެވޭނެ. އެ ބޭފުޅާގެ ބޭފުޅުން ކުރީ ޒަމާނުގަ ގެންގުޅުއްވި ހެނެއް މިއަދަކު ނުގެންގުޅެވޭނެ. ދިވެހިރާއްޖޭގެ ރައްޔިތުން ނިކުންނާނެ. ދިވެހިރާއްޖޭގެ ރައްޔިތުން ގާނޫނު އަސާސީ ހިމާޔަތް ކުރާނެ. އެމްޑީޕީ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީ ހިމާޔަތް ކުރުމުގަ ހުރިހާ ރައްޔިތުންނާއެކު ތިބޭނެ. އަޅުގަނޑުމެން އެންމެ ފަހުން ލޭ ތިއްކަށް ދާންދެން އަޅުގަނޑުމެން ހޭދަކޮށްލާނަން މި ގާނޫނު އަސާސީ ހިމާޔަތް ކުރުމުގަ. މި ބުރަ މަސައްކަތުން އަޅުގަނޑުމެން ހޯދި ގާނޫނު އަސާސީ. އިރާދަކުރެއްވިޔާ މިކަން އަޅުގަނޑުމެން ކުރާނަން. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ގާނޫނު އަސާސީ އަޅުގަނޑުމެން ހިމާޔަތް ކުރާނަމޭ. އަދި ހަމައެކަނި ގާނޫނު އަސާސީއެއް ނޫން. އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ސަލާމަތްކަން ގާއިމު ކުރާނަން. މިއަދު ޔާމީނު މި ސަރުކާރު އެ ގެންދަވަނީ ދިވެހިރާއްޖޭގެ ސަލާމަތްކަން ނަގާލަމުން. ދިވެހިރާއްޖޭގެ ރަށްތައް ތަންތަނަށް ވިއްކާލަމުން. ޗައިނާއަށް މި ލާމު އަތޮޅުގެ ބޮޑު ސިންގާ ސަރަހައްދެއް މި ވިއްކާލަނީ. މި ވިއްކާލީމަ ދެން ކިހިނެއްތޯ ވާނީ؟ އެ މީހުންނަކީ އެއީ އަޅުގަނޑު އެއީ އެ މީހުންގެ ދީނަކީ މުދާ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަކީ އިސްލާމް ދީން ރޫޙާނިއްޔަތަށް މަސައްކަތް ކުރާ ބައެއް. އެ މީހުން މިތާ ވަޒަންވެރިވެގެން މިތާ އެ މީހުންގެ މިލިޓަރީ ބޭހެއް ގާއިމްކޮށްގެން ތިބޭކަށް ހަމަ އެއްގޮތަކަށް އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ. އަޅުގަނޑުމެން ފާޅުކޮށް އޮންނާނެ އަޅުގަނޑުމެން ސިލްކް ރޫޓުގަ ބައިވެރިވާކަށް ދިވެހިރާއްޖެ ބޭނުމެއް ނޫނޭ. މި އަޅުގަނޑުމެން ރާއްޖެ ނުރައްކާވެދާނެ ކަމަށް. ހަމައެކަނި ނުރައްކާ މި އަންނަނީ، ރާއްޖެ ނުރައްކާ އަންނަނީ، ރާއްޖޭގެ ރައްޔިތުންނަށް ނުރައްކާ އަންނަނީ، ރާއްޖޭގެ ރައްޔިތުންނަށް ލިބިފައި އޮންނަ މިނިވަންކަން މި ދަނީ. ހަމަ އެއްގޮތަސް މިކަން މިގޮތަށް ވިޔަކަދީގެން ނުވާނެ. އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ހަމަ އެންމެ ފަހު ނޭވާތާންދެން މިކަން ހިމާޔަތް ކުރުމަށްޓަކާ، މިކަން ރަނގަޅު ކުރުމަށްޓަކާ، މި ޤައުމު އިސްލާހު މަގުން އަޅުގަނޑުމެން ދާން ބޭނުންވާ ގޮތަށް ދިއުމަށްޓަކާ އަޅުގަނޑު މަސައްކަތް ކުރާނެ. ގާނޫނު އަސާސީގެ ރޫހަކީ ހަމަޖެހޭ އުފާވެރި ދިރިއުޅުމަކަށް މަގުފަހި ކުރަމުން ދިޔުން. ގާނޫނު އަސާސީ ބޭނުންވަނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުން އުފާފާގަތިގެ މަތީގަ އުޅެން. ޔާމީނުމެން އުޅުނީ އަޅުގަނޑުމެން އަޅުވެތިކޮށްގެން މީގެ އެތަކެއް ޒަމާން ކުރީގަ ތިބި ގޮތަށް ތިބެން. އެހެނެއް ނުވާނެ. ދެނެއް އެހެނެއް ނެހެދޭނެ. އަނބުރާ އެ ޒަމާނަކަށް އަޅުގަނޑުމެން ނުދާނަން. އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މިއަށްވުރެ މާ އުފާވެރި މުސްތަޤްބަލަކަށް ދާނީ. މުސްތަޤްބަލު އެބަ ފެންނަ ކާރީގަ އެބަ ރަނގަޅު ގޮތް. މީ ވަރަށް ނުބައި ގޮތެއް. މީ ހަމަ ކުނިވަނީ މިހާރު މި ސަރުކާރު. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ތާޒާ ވެރިކަމެއް ލިބޭނެ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ކުރިއަށް ދާނެ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. ރާއްޖޭގެ ރައްޔިތުންގެ މި ފޮނި އުއްމީދު ހަގީގަތަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެން މިވަނީ އާ ގާނޫނު އަސާސީއެއް ބަލައިގެންފަ. 2008 ވަނަ އަހަރު ރާއްޖޭގެ ރައްޔިތުން ލިބިގަތް ގާނޫނު އަސާސީގެ އެންމެ ބޮޑު މަޤްޞަދަކީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ތަނަވަސް ދިރިއުޅުމެއް ހޯދާދިނުން. ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމާއި، އެއްވެއުޅުމުގެ މިނިވަންކަމާއި، ސުލްހަވެރި ސިޔާސީ ހަރަކާތް ހިންގާ، ދިވެހިރާއްޖޭގަ ޑިމޮކްރެޓިކް އުސޫލުން ހިންގާ ވެރިކަމެއް ހިންގުނީމާ ނޫނިއްޔާ އަޅުގަނޑުމެން މި އެދޭ ބަދަލުތައް، އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރައްޔިތުންގެ އުއްމީދު ހަގީގަތަކަށް ހެދެން ނެތްކަން އަޅުގަނޑުމެން ރާއްޖޭގެ ރައްޔިތުންނަށް މާ ސާފުކޮށް މިއަދު އިނގޭ. ރާއްޖޭގެ ރައްޔިތުންގެ މި އުއްމީދު ނަގާލުމަކަށް، އަދި މި އުއްމީދު ފަނޑުވެ ދިޔުމަކަށް އެ ރައްޔިތުންނެއް ނޭދޭ. ދިވެހިރާއްޖޭގެ ރައްޔިތުންނާއި އެކުގަ އަބަދުވެސް ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ މަސައްކަތް ކުރަމުން ގެންދާނެ. އަޅުގަނޑު މިއަދު އަނެއްކާވެސް ނުކުމެ މިތިބީ މި ގާނޫނު އަސާސީ ހިމާޔަތް ކުރުމަށް. އަޅުގަނޑުމެން ވަކާލާތު ކުރަމުން ގެންދިޔަ އުސޫލުތައް ދެމެހެއްޓުމުގަ އަބަދު މިތިބީ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މި މަސައްކަތުގަ ފަހަތަކަށް ނުޖެހޭނެ. އަދި އަޅުގަނޑުމެންނަށް ބިރު ދެއްކިޔަސް ވެސް އަޅުގަނޑުމެންނަކީ މި ކަމުގަ މަސައްކަތް ކުރުން ކުޑަކޮށްވެސް ހުއްޓާލާނެ ބައެއް ނޫން، ހުއްޓާލާނެ ޕާޓީއެއް ނޫން. މިއަދު އަޅުގަނޑުމެންނަށް އިތުރަށް ހިތްވަރު ލިބެނީ މި މަސައްކަތުގަ އަޅުގަނޑުމެންނަށް ޖުމްހޫރީ ޕާޓީއާ އެކީގަ މަސައްކަތް ކުރުމުގަ ތިބެވޭކަމަށް. ހަމަ އެއާއެކު އަދާލަތު ޕާޓީއާ އެކީގަ ވެސް މި މަސައްކަތުގަ އަޅުގަނޑުމެންނަށް ތިބެވޭކަމުން، ޑީއާރްޕީއާ އެކީގަ ވެސް މި މަސައްކަތުގަ އަޅުގަނޑުމެންނަށް ތިބެވޭކަމުން. ރާއްޖޭގެ ހުރިހާ ކަންކޮޅަކުން، ރާއްޖޭގެ ހުރިހާ ފިކުރަކުން މި މަސައްކަތުގަ އެކަތިވެ، މި ދިވެހި ރާއްޖޭގެ ގާނޫނު އަސާސީ އަލުން އަނބުރާ އޭގެ ރޫހާ އެއްގޮތަށް ގެނައުމަށް އަޅުގަނޑުމެން ތެދުވާނަން، އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. ރާއްޖޭގެ އިލެކްޝަންސް ކޮމިޝަން ވަނީ ގާނޫނު އަސާސީއާ ހިލާފަށް ރޫޅާލައިފަ. އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ގެންދާނީ އަލުން އަނބުރާ އެ ގޯސް ރަނގަޅަށް ރުޖޫޢަ ކުރުމަށް. ރާއްޖޭގެ އޯޑިޓަރ ޖެނެރަލް ގާނޫނު އަސާސީއާ ހިލާފަށް ދުރުކުރެވިއްޖެ. އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ އަލުން އަނބުރާ އަސްލަށް އެ މަސައްކަތް ރުޖޫޢަ ކުރުމަށް. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ގާނޫނު އަސާސީގެ ބާރު ކަނޑުވާލަމުން މިގެންދާ ކޮންމެ ކަމެއް ހުއްޓުވުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނެ. ރާއްޖޭގެ ރައްޔިތުންނާއި އެކުގަ މަގުމައްޗަށް ނުކުމެ އަޅުގަނޑުމެން ވަކާލާތު ކުރާނެ. ދިވެހިރާއްޖޭގެ ރައްޔިތުން އެއްފަހަރު ދިވެހިރާއްޖޭގެ ހުދުމުހުތާރު ވެރިކަން ނައްތާލުމަށް މަސައްކަތް ކޮށްފި، އަދި އެކަމުގެ ކާމިޔާބެއްވެސް ރާއްޖޭގެ ރައްޔިތުން ހޯދާ. އެ ކާމިޔާބު ލިބުނު ގޮތް ރާއްޖޭގެ ރައްޔިތުންނަށް މާ ސާފުކޮށް އިނގޭ. ދިވެހިން އަނެއްކާވެސް މިދަނީ އެފަދަ ބޮޑު ކާމިޔާބީއަކަށް އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެން ރައީސް ޔާމީންގެ ވެރިކަން ބަދަލުކުރާނެ. އަޅުގަނޑުމެން މި ރާއްޖެއަށް ޑިމޮކްރެޓިކް ވެރިކަމެއް ގެންނާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. 2008 ވަނަ އަހަރާ ހަމަޔަށް އައިއިރު ރާއްޖޭގެ ރައްޔިތުންގެ އަނގަމަތީގަ ވަނީ މަލަން އަޅާފަ، ލޮލުގަ ވަނީ ކަނު ބަނދެފަ، ސިކުނޑިތައް ވަނީ ބަންދުކޮށްފަ. 2008 ވަނަ އަހަރު ޤާނޫނު އަސާސީ ރާއްޖޭގެ ރައްޔިތުންނަށް ހުޅުވާލަދިން ދޮރުތައް މިހާރު ބަންދު ކުރުމަށް މަސައްކަތް ކުރަމުން ގެންދަނީ. އެކަމާ އިޙްތިޖާޖް ކުރުމަށް އަޅުގަނޑުމެން މިތިބީ ނުކުމެ. އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑުމެން މިހާރުގެ ސަރުކާރު ބަލިކުރާނަން. މިހާރުގެ ސަރުކާރު އަޅުގަނޑުމެން ބަލިކުރާނަން. މިހާރުގެ ސަރުކާރު ހުދު މުޚްތާރު ކަމާއެކީ ކުރަމުން ގެންދާ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ބޮޑުތަނުން ބަލިކުރާނަން. ރާއްޖޭގެ ޒުވާނުންނަށް މިއަދުގެ ސަރުކާރުން އެ ގޮވާ ގޮވެލިފަތި އައްސަވާ. އެ ގޮވެލިފަތި އެއްސެވުމުގެ ކުރިން ތިޔަބޭފުޅުން ހަނދުމަފުޅު ކުރައްވާ. ރާއްޖޭގެ ރައްޔިތުންގެ ތެރެއިން 18 އަހަރު ފުރިފައިވާ ރައްޔިތުންނަށް ވޯޓު ލުމުގެ ޙައްޤު ހޯދާދިނުމަށް މަގުމަތީގަ ޖިހާދު ކުރި ޕާޓީއަކީ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ. ރާއްޖޭގެ ރައްޔިތުންގެ ޒުވާނުންގެ އަޑު ސިޔާސީ ދާއިރާއަށް ގެނެސްދިން ބަޔަކީ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ. އަޅުގަނޑުމެން މިއަދު ނުކުމެ މިތިބީ ޒުވާނުންގެ ދިފާޢުގަ، އަޅުގަނޑުމެން ނުކުމެ މިތިބީ ރައްޔިތުންގެ ދިފާޢުގަ، އަޅުގަނޑުމެން ނުކުމެ މިތިބީ ރައްޔިތުންގެ ޙައްޤުތައް ދިފާޢު ކުރުމަށްޓަކާ. މިއަދުގެ ސަރުކާރުން ކުރައްވަން އެނގިވަޑާންނުވާ ހަމަ އެންމެ ކަމެއް އޮތީ، ރޭނުން އިހަށްރޭވެސް އެކަން ފެނިގެންދިޔަ. ހަވަޔަށް އެހެރަ ދުއްވާލާ ކުލަކުލަ، އެހެރަ އިއްވާ އަޑުތައް ނިކަން އެނޫން ކަމެއް ކުރައްވަބައްލަވަ. މިއަދަކީ ރާއްޖެ އިސްލާމްވި ދުވަސް. ރާއްޖެ އިސްލާމްވި ދުވަހުގެ މުނާސަބަތުގަ ރާއްޖޭގެ ރައްޔިތުންނަށް އަޅުގަނޑު ތަހުނިޔާ މުބާރަކްބާދީ ދަންނަވަމުން ތިޔަބޭފުޅުންނަށް ދަންނަވަން އޮތީ، ﷲގެ ހެޔޮ އިރާދަފުޅާ މިންވަރުފުޅުން އަބަދުވެސް ނަޞްރު ލިބޭނީ ޙައްޤަށޭ. އިރާދަ ކުރެއްވިޔާ ރާއްޖޭގެ ރައްޔިތުން މި ކުރާ ޖިހާދުގަ އަޅުގަނޑުމެންގެ ޙައްޤު، އަޅުގަނޑުމެންގެ ނަޞްރު މިހާރު ވަނީ ވަރަށް ކާރީގަ. نصر من الله وفتح قريب وبشر المؤمنين. والسلام عليكم ورحمة الله وبركاته.